আল্লাহ, ইয়া আল্লাহ, দেখরে নি। দেখতে দেখতে একটা মাস কিলা রোজা গেল গিয়া। আমি তো আরো ডরাইছলাম। কেনে? তুমি ডরাইতায় কেনে? আর আইজকে 27 রমজান গিয়া হারছে, তুমার ডরাইবার কিতা? তুমি আইচ্ছা কও চাইন, রোজা কয়টা রাখছো? ইস রে, জি বাংলা, কিতার লাগি তুই বুঝছস না নি আমারে এই বেগাই রে? আমি কইলাম রোজা গেছে গি, 27টা যাউক আর 28টা যাউক। আমার নাম কিতা তুমার মনো থাকে না নি? আমারে কিতার লাগি জি বাংলা ডাকো? ও, অটা কইরাম, জি বাংলারে তো জি বাংলাউ কইতাম, টেবিলিশন। এরে, কথা ঘুরাইও না। কও চাইন তুমি, রোজা কয়টা রাখছো আর কয়টা গেছে? কেনে, আইজ তো 27 রমজান, কষ্ট মষ্ট করিয়া যাউ পারছি, রাখছি। আর বাকি যেগুইন বুঝছস না নি, রাখতাম পারতাম নায়। শরীলে এমনে আম্মার আম্মার ডাকবো। বিয়ামালি মাত মাতিও না। রাখলে পুরা রাখতায়, আর না রাখলে একটাও রাখার দরকার নাই। ইয়ারে গো জি বাংলা, ও তোর লাখান বুঝছত না নি? কেউ যুদি আমারে কইতো রাখা লাগতো নায়, করিয়া ক্লিয়ার দিলাইতো না নি, তে কিন্তু আমি আদায় পাইলিলাম নি। রোজায় বড় কষ্ট দিলার আমারে। অইছে, ইতা বিয়ামলি মাত বাদ দেও। ফুড়ি আর দামানরে কইছি আইবার লাগি, আমরার লগে ঈদ করতো। তারা মনে অয় রওয়ানা দিয়া আনলো। আল্লায় আমারে কম দিছে না, আইলো তে কিতা অইছে? ফুড়িরে কইয়া দেও বুঝছো না নি, বিয়াইরে আর বিয়াইনরে লগে লইয়া আইতো। কিতাউ খাইবো আর কিতাউ নিবো। ইখান আমি কইতাম পারতাম না, তুমি তুমার ফুড়িরে ফোন দিয়া কও। আমার উপরে সব দায়িত্ব দিয়া তুমি খালাস পাইলাও না নি? কইলাম তো, রোজায় আমারে কষ্ট দিলার, বুঝছো না নি? কইলাম, ইবাদত তুই সামবাইলা। বাবা মাস্টার বেটা, জি। আমার ফুড়ি আর দামান আইরা, তুমি মেইন রোড থাকি তারারে একটু আগুয়াইয়া আনো। জি আচ্ছা, কুনু চিন্তা করুক্কা না। না রে বা মাস্টার বেটা, আমি কুনু চিন্তা কররাম না। আমি চিন্তা কররাম বুঝছো না নি, তুমি যে স্লো মোশনে আটো বুঝছো না নি, ইলা যুদি আটা দিয়া যাও আর কি, তে আমার মনো অয় না তুমি গিয়া তারারে পাইবায় আর লইয়া আইবায়। ইটা আমার মনর মাঝে কুনু না কুনু বিরাজ করের না। জি, মানে রোজার মাস তো নানি, শেষ দিক তো একটু কাইল অইগেছে শরীর, এরলাগি একটু আস্তে আস্তে আটি আর কি। ওই, বুঝলাম, তুমি ওই এক মাসে উকাইত অইগেছো, আর আমরার বয়সো গেলে তো তুমার লাখান বেটারে বুঝছো না নি, তুকাইয়া পাইতাম নায়, পাইতাম নায়। বাবা মাস্টার বেটা, জি। তান ইতা হুনিয়া তুমার কুনু লাভ অইতো না। আমি যেখান তুমারে কইছি ওখান তুমি করো গিয়া যাও। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম। ইয়া মাবুদ, দোয়াই সবুজ আলীর মা। এই তোর তো রিমোট আছে, একটু বাড়াবে। বুঝলাম না, ই আস্তা দিনে যাইতে পারবো কি না? ট্রেন ছাড়ি দিব, কায়দা ছাড়তো নায়। কায়দা হে করের না, কায়দা তো তুমি কররায়। তুমার থাকি বালা আছে, তুমি তো আস্তা দিন পড়িয়া ঘুমাও, এ যেলা অউক চলের তো। আচ্ছা গো জি বাংলা, ইখান বাদ দিলাও। এরে, দামান আর ফুড়ি আইরা যখন ডাটে মাটে মার্কেটিং করা লাগবো না নি? ইখান কিতা আমারে জিকানি লাগে নি? 10টা নায় পাঁচটা না, আমার একটা মাত্র ফুড়ি, আমার ফুড়ির লগে করতায় না তে কার লগে করতায়? ওই গো জি বাংলা, ঠিক কথা কইছো। ফুড়ি আর দামান আইয়া হারলে, তারারে লইয়া গিয়া নানি মার্কেটো গিয়া, বুঝছো না নি? তারার পছন্দ অনুযায়ী কাপড় চোপড় লওয়া লাগবো। বুঝলাম না, ফুড়ির কথা কইলা, আমারে দেখি একবার জিকাইলা না আমার কথা। আয় রে আল্লাহ, তুমার কথা তো আমি জিকা করতাম কেনে? তুমি জি বাংলা দেখিয়া ফাঁকি গেছে গিয়া, এরে আর কিরণ মালা গেছে গিয়া। অখন অইলো গি আরো কিতা নতুন কিতা আইছে, তাইরে ধর, তাইরে মার, তাইরে কাট, ওটা কুনটা তুমি পছন্দ করলে? তুমার আসলে কিতা, খাইয়া দাইয়া কুনু কাম নাই, হে? আমারে একটা চির যেমন বাগরি বালাইছো, জি বাংলা, জি বাংলা। তুমি বুঝলে বাইরে গিয়া যুদি মাতো, মানষে কিতা কইবো? ওই, মানষরে কই, আমার মুখে জি বাংলা দেখে, রিমোটর লগে যুদ্ধ করে, একটার পর একটা শাড়ি পাল্টায়, যেলা যেলা অ্যাক্টিং করে, আমার মনে হয় অ্যাক্টিং করে, অ্যাক্টিং। ইতা তো হুনতে নাই, ইতা হুনলে না তোর খারাপই অই যাইবো, জি বাংলা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা কমরুদ্দিন? মন বেজার কেনে? কান্দো কেনে? কান্দিরাম এমনে না, কষ্টে। কই, রমজান মাস তো যেলা পারি কাটাইলিছি উপাস খাবাস করিয়া, যা পাইছি খাইছি, আল্লায় খাওয়াইছে। কিন্তু সামনে তো আমরার বিপদ। বুঝলাম না, কিতা বিপদর কথা কইরা? জি মেসাবজি, ঈদর কথা কইরাম। ঈদ তো আমরার লাগি, গরিবর লাগি বিপদ একটা। আমি ফুড়ি আছে, ফুড়ির জামাই আছে, তারারে তো দিতেও পাররাম না, বউ তো দূরর কথা। নিজে তো আর কিনতেও পারতাম না কুনতা। ওবা, সারা মাস রোজা রাখিয়া ইদর নমাজ পড়া অইলো আসল আনন্দ। নয়া কাপড় ফিন্দো আর পুরান কাপড় ফিন্দো, ইগু তো বিষয় নায়। মেসাবজি, আপনে যেখান কইছইন ঠিকউ কইছইন, কিন্তু সমাজ, পরিবেশ, পরিস্থিতি, ইতা তো দেখা লাগবো, বুঝছইন নি? আমি তো ফুরির বাড়ি ছুটো অইযিমু। ওবা, তুমার হউর বাড়িত তো তারা ধনী মানুষ, তুমারে কিচ্ছু দেয় না নি? মেসাবজি, আমার হউরে সবসময় আমারে দিতা চায়, কিন্তু আমি আনতাম পারি না, আমার শরম লাগে, লজ্জা লাগে। কারণ অইলো গিয়া, তাইন মনো করবা যে আমি অযোগ্য দামান। ওবা কমরুদ্দিন, চিন্তা করিও না, আল্লায় দেখবায় নে, কুনবায় তো না কুনবায় মিলাইয়া দিলাইবো, বুঝছো না নি? ইতা চিন্তা চিন্তা করিও না। তে আর আমি যাইগি, আমার নমাজর টাইম অইগেছে, বুঝছো নি? জি, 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 জি। সালাম আলাইকুম। সালাম আলাইকুম। আল্লাহ, তুমি হুজুরর কথাখান কবুল করিও, একটা উসিলা করিয়া দিও গো আল্লাহ। ইয়া মাবুদ, তুমি যেলাখান আটরায় লাগে তো তুমি রাস্তাত মনো অয় আজকে কাজ করিলিবায় কিতা? হ্যাঁ, পাও চলে না নি তুমার? পাও চলের না তে কিতা, আমি আটরাম কিলাতে? পাও তো আমার চলের। আমার কাছে লাগে না তো তুমার পাও চলের করি। আম্মায় বারবার ফোন দিয়া কইছইন তাড়াতাড়ি যাওয়ার লাগি, তুমার পাও চলেরও না। ও, আও, আও, তো যাইমু গিয়া। পাও চলের না। যাইমু গিয়া। অত উড়াউড়ি করি আটতে বাদে রোজায় ধরে। ওই, তুমার তো রোজা ধরি না। দুলাভাই ভালা আছইন নি? ভালা না থাকার তো কুনু কারণ দেখি না। আমি মনু মিয়া সব সময় ভালা। মাস্টার সাব, আপনে ইনো উবাত কিতার লাগি বুঝলাম না। চাচিয়ে কইলা আমারে, আপনারা আইরা। কইন একটু আগুয়াইয়া আনতাম গিয়া। অউ আইয়া উবাই রইছি আই। এরে ও মাস্টার সাব, ইফতারির তো সময় অইযার, বেশি দেরি করা যাইতো নায়। এক মাসে এমনু কাইত অইগেছি। এরে, কই কিতা মাতরায় বুঝরায় নি, হ্যাঁ? রোজা তো রাখছো মাত্র গনিয়া 12টা, আবার অন্য মাঝে লম্বা লম্বা মাতরায়। মুখ কাটাও। এরে, অত বেশি মাতিও না। মাস্টরে বুঝানি লাগবো না নি? দামান কত আমলদার। জি, মানে, কইরাম আর কি, ইবার মনে হয় ঈদটা আপনারার খুব গরম গরম অইবো আর কি। মাস্টার সাব, ইখান আবার কওয়া লাগে নি? ঈদ করবার লাগি তো বাপর বাড়ি আইছি। জি। কালকু আব্বারে লইয়া মার্কেটো যাইমু, গিয়া যত শপিং আছে করমু, বুঝছইন নি? এরে, দেখিও, আবার একলা যাইও কি না, আমারে লগে নিও। জি, জি, আপনারে তো লগে নিমু, আপনারে তো লইয়া যাইমু না কিতা? কইরাম দুলাভাই মনে হয় একটু রসিক মানুষ আর কি, মজা করইন। আপনারে থইয়া যাইবা কিলা? আপনারে থইয়া তো যাওয়া যায় না, দামান করি কথা। আমি কইছলাম কিতা, কিছু টেকা দিয়া যুদি গরিব মাইনষরে একটু কাপড় চোপড় কিনিয়া দিতা, তে তো ভালা অইলো। বেশি বুঝাত যাইও না, বুঝছো নি? আমার আব্বার অত টেকা অইছে না যে টেকা বাইয়া যার গরিব গুড়ারে কাপড় চোপড় দিতা। কেনে গরিব গুড়ারে কাপড় চোপড় দিতা? কুন কারণে? জি, কইছলাম আর কি আমি এমনি। এরে, আজান কিতা অনো পড়তো, না আমরা বাড়িত গিয়ালে পড়তো? ইফতার কুনানো করতা? না, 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 বাড়িত গিয়া ইফতার করতাম। বাড়িত গিয়া ইফতার করতাম। এই, বাড়িত গিয়া ইফতার। একটা ধরো। না, ঠিক আছে। আটো। একটু রুশি আটো ইঞ্জিন, জি। মাস্টার সাব, আইউক্কা। আইউক্কা। আজকাল ভালা মাইনষর, ভালা মাইনষর। কিতা অইলো? ইফতারর সময় অইগেছে, তুমি না বইতাছো কেনে? কিতা আর করতাম? কিতা ইফতার করতাম? ডেইলি তো খালি পানি ভাত আর কাঁচা মরিচ। আল্লায় এমন কপাল দিলা। ও আল্লাহ, রোজার মাসটাও কষ্ট করতে অইলো। অন্যদিন না হয় যেতা খাইয়া পেটো দেওয়া যায়। পানি ভাত খাইয়া তুমিও কষ্ট কররায় আমার লগে, আর আমার তো কষ্ট আছে, আমি কারে দুঃখ কইতাম। 2 দিন বাদে ঈদ, এখন পর্যন্ত একটা টেকা নাই আতো। এরে, ধৈর্য হারাইও না, যা কিসমতো আছে তাউ খাওয়া লাগবো। ওই, ওই, সবর রিজেকো ভালা ভালা জিনিস খাওয়াইতা পারো, আর আমার কপালো আর তুমার কপালো খালি পানি ভাত। কিতা অপরাধ করছি এবার আমি, কিতা অপরাধ করছি? মনো কষ্ট পাইও না, আমি কইলাম তুমারে আব্বার গেছে কিছু টেকা আনি, তুমি তাতেও রাজি অও না। না, না, হউর বাড়ি থাকি কিছু আনা যাইতো না, এতে আমি ছোট অইযিমু। আমি বেশি চিন্তা কররাম, রোজা মাসো আমার ফুরিরে ইফতার দিতাম পারি না। না জানি আমার ফুরিয়ে কত শরম পার আর তারার খুচাখুচির মাতও নেয়। এখন যুদি ঈদর কাপড়ও না দিতাম পারি, তে আমার ফুরি আর মুখ দেখাইতে পারতো না। আমি, আল্লাহ। ইখান লইয়া চিন্তা করিয়া লাভ নাই, আল্লায় ব্যবস্থা একটা করবা নে। আও ইফতার করি। ওই যাই, আজান অইযিবো, রিজেকো যা আছে তাউ খাই। আও, ইফতার লইয়া বইলেও নে কি আছে। তোমারেও কষ্ট দিলাম আমি আনি আমার ঘরো। ও দামান বেটা, ইফতারে কিলা অইলো, ইখান দেখি কইলে না। সময় পাইছি না রে বাবা, আর না আরো অনেকটা বানাইলাম অনে। ইয়া আল্লাহ আম্মা, এমনু খাইয়া নানি পেট ইটা আমার টিমটিম অইগেছে। আর কিতা বানাইতা? যেতা খাইছি অত তো বউততা। ওই, ওই, যা বানাইছো আলহামদুলিল্লাহ, খুব ভালা অইছে। সাদিয়া, জি আব্বা। কইলাম তুমার হরিরে আর হউরে লইয়া আইতায়, এক লগে ঈদ করিলিলাম অনে, না কিতা? আব্বা, কইছলাম আমার হউর হরিরে, কিন্তু তাইন তো আইতা নায়। আচ্ছা গো মাই, ইতা বাদ দেও, বাদ দিয়া অখান কও, ঈদর লাগি কিতা মার্কেট করতায়? কুনু প্ল্যান আছে নি? আমারে কও চাই। জি না, জি না আম্মা, আমার কুনতা লাগতো নায়। এরে, বেশি মাতলে রে না, মুখখান আটাই দাও। যা মাতার আমি মাতরাম। ও আব্বা, আসলে, আইও না, কালকে আমরা মার্কেটো যাই, আর আমরা পছন্দ অনুযায়ী জিনিস কিনমু আর কি। No problem, বুরু মিয়ার কুনু প্রবলেম নাই। যা প্রবলেম অয় অন্য মানষর অইবো, বুঝছো না নি? বুরু মিয়ার টেকার অভাব নাই, তে যাও। কালকে বুঝছো না নি, সবরে লইয়া গিয়া বুঝছো না নি, আমি কিন্তু মার্কেটিং বউততা কিনমু। এরে, আমার কথা দেখি কিচ্ছু কও না, তারার কথা মাতো। আমি কিতা ফোন নি? ইয়া আল্লাহ, আম্মায় দেখি যে মজার মাত মাতইন। আব্বায় এমনে কইন নি আপনারে জি বাংলা? আব্বায় নি একটু আগে কইলা আমরা সবরে লইয়া যাইবা। To the point. ওই দেখ, যে বুঝার হে ঠিকউ বুঝে, আর যে বুঝে না হে বুঝেও না। ও দামান, তুমার হরিরে বুঝাও, তানর কানেদি গজায় না। ওবা, ই বিষয়ে আমি পরে মাতিয়ার তুমার লগে, বুঝছো নি? এই যে পরে মাতিয়ার। আব্বা, ভালা আছো নি? কিতা গো মাই, তুমি একলা? আব্বা, দরকারে আইছি রে বা। তুমার দামান্দার তো টেকা পয়সা নাই। কাইল বাদে পরশু দিন ঈদ। মন খারাপ করি বই রইছইন। বুঝছি গো মাই, এখন আমি কিতা করা লাগবো কও চাইন? কইছলাম আব্বা, তুমার নাতিনর বাড়ি তো কিছু দিতাম পারছি না। শরমো পড়ি গেলাম গিয়া। ও মাই, আমি তো দামানরে টেকা দিতাম চাইছি, অইলে বেটা নিবার ইচ্ছা নাই। আব্বা, সব মানুষ সমান নায় রে বা। হউর বাড়ি থাকি টেকা নিতা গেলে তানর সম্মানও লাগে। বুঝরাম গো মাই, একটা ব্যবস্থা তো করা লাগবো। আমার বাড়ি কেউ নাই, চিন্তাত পড়ি গেলাম। আব্বা, একটা ব্যবস্থা করো রে বা। আচ্ছা গো মাই, চিন্তা করিস না, এখন বাড়িত যা, আর কালকে সকালে আমি তুমরার বাড়িত যাইমু। আব্বা রে বা, চউখে কুনুবায় পথ না দেখিয়া তুমার গেছে আইছি, তুমি রাগ করিও না। না গো মাই, রাগ করতাম কেনে? আমার যতখান তৌফিকে বেরে, অতখান করমু। আব্বা, তে এখন আমি যাইগি। ঘরর মাঝে তুমার দামান যদি আমারে না তুকাইয়া পাইন, আবার চিল্লাচিল্লি করবা। আচ্ছা, যাও গো মাই, কালকে আইমু আমি। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বুঝছো নি মাস্টার বেটা, অউ যে জাগা বাগি দিতায়, বাগি দিয়া তো কুনু লাভ নাই। অউ যে ধান দিতো হরি তার খবর নাই, হে হুকাইয়া উঠছে না নি, উগারও তুলিলিছে ধান, আমার কিন্তু কুনু লাভ নাই। ইয়া মাবুদ, মন করো নি আইজ যাইতাম পারমু। জি, রোজার মাস তো, একটু কষ্ট অর আর কি। হায় রে হায়, রোজা মাসো খালি তুমার কষ্ট নায়, আমারও কষ্ট অয়, বুঝছো না নি? কিন্তু আমি তো বার থাকি বারইতাম চাই না। ও মানষর যন্ত্রণায়, মানষর যন্ত্রণায় আমি বার থাকি বারই, বুঝছো না নি? না, ঠিক আছে, বাগি দিয়া জাগা আরো সমস্যার মাঝে পড়ছি, যাওয়া লাগে। আইও, একটু লড়ি চড়ি আইও। না, আইছি, আইছি। আইও, আইও। আইছি, আটি আইরাম। আর ভাই নিব, করো। আইছি। আইও রে বা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই তনে আইরা বা আপনারা? আর কইও না রে বা মেসাব, বুঝছো না নি, জাগা কতখান বাগি দিছলাম, ধান কতটা হুকাইয়া তুই আমার গুন আমারে দে, তোর গুন তুই নে। হে করছে কিতা জানো নি? সবটিন হুকাইয়া তার উগারো তুলিলিছে ধান। আমার গুনতর কুনু খবর নাই। অউ বার তনে বারইতাম চাই না, রোজা রাইখা, বুঝছো না নি? যাওয়া লাগলো আর কি। ও আতর আলী আমার যে বেটা মাস্টার বেটা, বেটারে লইয়া গেছলাম। অউ বেটা তো জানরায়উ। টেনশন দিতে বেটা কায়দা চালইন না। কিন্তু চাচা, বেটায় তো কইছিল ঈদর বাদে সব বুঝাইয়া দিলাইবা। ও বুঝছো নি, ঈদর বাদে দিবা, ঈদর বাদে দিবা, এই বাদে আমি মরিয়া গাছ উঠি গেল, তানর কুন্তার না। বেচারায় যখন কইছে ঈদর বাদে দিব, তে তো আর কিচ্ছু করার নাই। না, না, মেসাব জি, ইলা কুন্তা নায়। ইস রে বা মাস্টার বেটা, তুমি বেশি বুঝাইত যাইও না। এরেও দিত নায়, মারি দিত করি, বুঝছো না নি? ই ফোন দিয়া খাইছি, তুমি অতটা বুঝবায় কই থাকি? অইতো পারে। ওবা, সমস্যা তো থাকতো পারে। রমজান পরে সামনে ঈদ, এর লাগি দিতো পারে না, দিব নে ঈদ বাদে। এরে মেসাব বেটা, না দিবার, বুঝছো না নি, বউত বাহানা থাকতো পারে। ই কত জাতর বাহানা দেখার, ঈদ দেখার, রমজান দেখার, আরো কত কিছু দেখাইবো, না দিত করি, বুঝছো না নি? বাহানা দেখাইয়া লাভ অইতো নায় বুরু মিয়ারে। বুরু মিয়া নিয়া ছাড়বো যে, আমার ফুড়ি আর দামান আইছে, বুঝছো না নি? তারারে লইয়া মার্কেটো যাওয়া লাগবো, কেনাকাটা করা লাগবো, দেওয়া লাগবো। ইতা আইতো কই থাকি, এর লাগি কইছি, আমারগুন দেওয়া লাগবো, বাহানা দেখাইয়া লাভ অইতো নায়। চাচা, আপনারে কিতা আল্লায় কম দিছে নি? আরকজনে টেকা দিবো, অউ আশায় কিতা আপনার বই থাকা লাগবো নি? মাস্টার বেটা, মনো আছিল বুঝছো নি, তুমারে বউততা দিতাম। এক পাঞ্জাবি ছাড়া বুঝছো না নি, আর মনো অয় তুমারে কুনতা দিতাম পারতাম নায়। ভাইসাব, আমি যাইগি, আমার হুরুতাইন্তরে পড়ানি লাগবো। আচ্ছা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাউক্কা, হুজুর, যাউক্কা। পড়াইন জানো, দারুণ কেরাত পড়াইন হুজুরে। জি। এরে, আতর আলী, আমার গেছে লাগের কিতা জানো নি? তুমারে লইয়া আমি বড় সমস্যার মাঝে পড়মু। মানষর সামনে তুমি বেল্লারি মুখ খুলিলাও, ইতা কেনে? ঠিক আছে, আমি মাত আইছে আর কি, সঠিক মাত তো, এর লাগি মাতিলে। আর তো সঠিক মাত না, আটো। আমার লগে আও। বালা মাতলেও দুষ, বুরা মাতলেও দুষ, খারাপ মাতলেও দুষ। কিতা অইলো, আইবায় নি? আইরাম। যত সময় যার, অত তো খালি টেনশন বাড়ের, কিতা যে করতাম। কুনুবায় তো কুনতা করতামও পারলাম না। তুমি কই গেছলায়? কই থাকি আইরায়? আব্বারে দেখাত গেছলাম। কিতা কইলায়? আব্বারে দেখাত গেছলায়? আব্বারে দেখাত গেছো না আমার মান সম্মান বেচতায় গেছো? এরে তুমি রাগ করিও না, ইলা কিচ্ছু নায়। আসলে তুমার মুখর দিকে চাইয়া আমি থাকতাম পারছি না। আব্বা কাইল আইবা। বুঝলাম না বিষয়। আব্বা তো সচরাচর আমরার বাড়িত আইন না। তা আস্তা ধরি কাইল কিতার লাগি আইতা? আমারে তো কিচ্ছু কইছইন না, খালি কইছইন তাইন কাইল আইবা। ও, এরে, ফুরিয়ে ফোন দিছে, কইলো হনো তাই শরম পার। এখন কিতা যে করতাম, চিন্তা করি পাইলাম না। তুমি চিন্তা করিও না, আমি ফুরির লগে মাতরাম। ও আল্লাহ, কিতা যে করতাম, আর মুখ রক্ষা করতাম, আর মুখ পালাইতাম। আমি তো বড় বিপদে পড়ে গেলাম, ও আল্লাহ, আমার একটু সাহায্য করো, সাহায্য করো। আচ্ছা আব্বা, অউ যে তুমি বারইয়া গেলায়, অউ যে অত দেরি করি তুমি আইলায়, অখন আমরা কুন সময় মার্কেটো যাইতাম, আর মার্কেটিং শেষ করি কুন সময় বাড়িত আইতাম? আম্মা, তুমি বিষয়টা বুঝাও চাই আব্বারে। আর কিতা বুঝাইতাম? তোর বাপর খাইছলত কিতা তুই জানোস না নি? তাইন যেবায় বারইয়া যাইন, রেলগাড়ি যেবায় যাইতো পারে, কুনুখানো অফ নাই। আম্মা, সাদিয়া, অত উড়াউড়ির দরকার নাই তো। আমরা ধীরে ধীরে যাইমু, আস্তে আস্তে মার্কেটিং করমু, এর বাদে বাড়িত আইমু। ঠিক নায় নি আব্বা? দামান আমার কত বুঝদার, বুঝাইলে বুঝে। বউ আমার অইলো গি জি বাংলা, আর ফুড়ি অইলো স্টার জলসা। বুঝছো নি, মস্তুরা পাগলির ড্রেস আইছে, তারা তো পাগল হউ ড্রেস কিনতো। দামান, এখন তুমার হরিরে তুমি বুঝাইতায় নি না আমি বুঝাইতাম? বাবা, বুঝাবুঝি পরে পাইমুনে, বালা কথা মনো করি দিছো। মুস্তরা পাগলি শাড়ি, মুস্তরা পাগলি শাড়ি যদি আমি না কিনা দেও আব্বা, আমার অইতো নায়। ইয়া আল্লাহ গো মাই, তুই তো মনো করিছস, আমি তো ভুলি গেছলাম। জানো নি, কালকে জি বাংলাত দেখছি, যে সুন্দর একটা শাড়ি পিন্দিয়া, মুস্তরা পাগলি শাড়ি পিন্দিয়া, ওই রে হায়, এক নাচ দের কিতা। ওই, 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 রোজা মাস তো। ও আম্মা, রোজার মাস তো, একটু সংযত থাকা ভালা। ঠিক আছে, ঠিক আছে। ও আব্বা, কইরাম, ইনো বইয়া মাততায় নি না মার্কেটো যাইতায়? না, না, যাইতায় তো, মার্কেটো যাইতায়। রোজা মাস, বুঝছো না নি? যত সকাল যাইবায়, অত লাভ অইবো। কারণ বাঁচতে গেলে, বুঝছো না নি, মানষে ঠেলাইয়া ধাক্কাইয়া বেদিশা বানাই দিবো। তো জি বাংলা, কইতাম চাইলাম তো, তুমার মস্তুরা পাগলি শাড়ি দরকার। ওই, ওই দরকার, তুমি বুঝছো। আসলে জানো নি দামান, তুমার হরে নানি সব সময় আমার মন বুঝে। ওই, ওই, মন বুঝে, বুঝছো না নি? এরে, কইতাম চাইছলাম আর কি, বাড়ি একলা থইয়া যাওয়াটা কিলা লাগে নানি? চিন্তা করিও না, আতর আলী মাস্টর একটু বারা গেছইন, তাইন আইলে বুঝছো না নি, তানরে বাড়ি গছাইয়া দিয়া বুঝছো না নি, তার বাদে আমরা রওনা দিমু, যে বাটে তাইন বাড়ি ঘর দেখিয়া রাখতা পারইন। তো জি বাংলা কইতাম চাইরাম স্টার জলসা, এরে হিনো গিয়া নানি বুঝছো না নি, সবতা বাজেটর ভিতরে কিনিও, বাজেটর বাইরে গেলে পারতাম নায়, পারতাম নায়, আমি জানতো নায় আমার শরীরে। হকল জাগাত কিপটামি করা যাইও না। আম্মা, এই মুহূর্তে আব্বারে চেতানি যাইতো নায়, আব্বারে চেতাইলে বালা করি মার্কেটিং করি লইমু। এরে জানো নি, মুস্তরা পাগলি পাঞ্জাবিও আছে। হে, আব্বা, রাইট, রাইট, আছে, আছে। তে আর কিতা? মস্তুরা পাগলি পাঞ্জাবি যদি থাকিয়া থাকে, তে আব্বা কিনি লিবা নি। আর আমার না অইলো। হে, ও একটা কথা কইলে নি দামান, ও একটা কথা কইলে নি, ইতা মাইনা নিতাম পারতাম নায়। আমি ফিনমু একটা, তুমিও কিনবা, বুঝছো না নি? দামান আর হউর অইলো গিয়া মস্তুরা, আর তারা অইলো পাগলি। ও মিলাইয়া অইলো গিয়া মস্তুরা পাগলি ড্রেস আর পাঞ্জাবি। ওবা দামান, কাপড় চোপড়ও আনছি। 30,000 টেকাও দিছি ফুড়ির আতো। আর আমার নাতিনর কাপড় ঠিক মতো পৌঁছাইও। আব্বা, আমি আপনারে কত না করছি, তারপরে আপনে অততা করাত গেলা কেনে? আচ্ছা, তুমি মাতিও না, আব্বায় কিতা কইন অখান হুনো। ওবা দামান, আমার তো আর কেউ নাই, আমার সব কিছু তুমরাউ পাইবায়। এরে কইছলাম নি ধৈর্যর ফল পাইবায়, সারাটা মাস কষ্ট করি যেন রোজা রাখছিলায়, পাইছো নি তার ফল? পাইছি, পাইছি, আমি ধৈর্যর ফল ঠিকউ পাইছি। আব্বা তো আমরার লাগি অখন ফিরিস্তা অইয়া আইছে। আমি যতখান আশা করছিলাম, এর 10 গুণ আমি পাইছি। আমার ফুড়ির আর দামান্দর কাপড় দেও, আমি নিয়া দিয়া আই। অন্য কাপড় আমার ফুড়ির আর দামান্দর আছে, আর আমরার কাপড় ঘরো রাখিয়া থইয়া আইছি। আব্বা, আমি কাপড় দিয়াউ আইরাম, আমরার লগে ইফতার করবা আজকে। তা অন্য জানি না জানি। তুমি খেয়াল রাখো বাবা। মাই গো, তোর জামাই গরিব অইতো পারে, অইনে মনটা ভালা আছে। আব্বা, দোয়া করিও, অলা যেন জীবনটা কাটাইলতাম পারি। দোয়া তো অবশ্যই আছে গো মাই। আর আরো এখান কথা, ইদর বাদর দিন আমারে লইয়া আমার নাতিনর বাড়ি যাওয়া লাগবো। অয়, অয় আব্বা, আমি নিজে তুমারে লইয়া তুমার নাতিনর বাড়ি যাইমু। আম্মা যে কিতা মাতো, আমার পছন্দ মতো সবতা লইছি। দেখিস গো ভাই, বাদে কইস না যে আমার পছন্দ। এরে, একটা জিনিস অইলো গিয়া দামান বেটা, অউ যে বেগো যেটা, এটা তুমার লাগি লইলায়। ঠিক আছে নি, ঠিক আছে নি? জি, জি আব্বা, ঠিক আছে। ওই, ওই। দেখে রে বাবা, হেষে কইবা যে আমি পছন্দ করছি একটা লইতাম আর একটা। ওই, ই তো কথা। হুজুর, আমি কিতা কইতাম, এমন নিরাশ অওয়া অইছলাম, কিন্তু আল্লায় কই থাকি যে মিলাইয়া দিলা, আমার মুখখান রক্ষা অইছে। দোয়া করইন যেন, আল্লায় যেন সাহায্য করইন। ও ভানু, কারণ মার্কেটিং করছো, গরম থাকতায়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাইসাব, কই যাওয়া? রাতো কিতা? আর কই যাইবো? অউ যাইবো আর কি, কেউর বাড়িত গিয়া খুজি মাগিয়া নি ইদর কুন্তা মিলে আর কি। অখানো যাইবো, আর কই যাইতো? ইয়া আল্লাহ, বুরু ভাই, ইলা কইন না জানো। শত অইলেও আপনার তো ছোট ভাই। আছিল, অখন নাই। তার বালা বুঝছে, বুঝছো না নি, বিয়ার আগেউ হে আলগা অইগেছে। আলগা যখন অইগেছে, তখন আর আমি তারে চিনি না। এরে, তুমি ইতা কিতা লাগাইলে? ভাইসাবে মনো কষ্ট পাইবা না নি? রোজার মাস। রোজা? রোজা অইছে ওর কিতা অইছে? রোজা কিতা আমি রাখি না নি? অউ এক মাসে কিতা আমি খাইতে গেছি নি? কি জাতর রোজা রাখো, ইখান তো আমরা বালা করি জানি। একটা দিন তো মসজিদো যাইতে দেখি না। অইছে রে বা, যাগি রে বা, গিয়া দেখি শেষ রোজার উচ্চত নানি, ইফতারি পানি ভাত টানি ভাত কুন্তা পাস নি। ভাই, জীবনে বহুততা কইছইন, আমি সহ্য করছি। আর রোজা রাখার লাগি যদি পানি ভাত খাই, খালি পানি খাইয়া আমি রোজা রাখতাম পারমু, তবু তুমার দুয়ারো যাইতাম না আমি কুনুদিন। ওই, ওই, যাইতে কেনে তে? মানষর গেছে আত পাতবে, মানষে তোরে দিতো, খাইতে, হি? কত বড় কাম করতো তুই, ওই দেখ, মার্কেটিং করিয়া বড়াইলিছি। চাচাজি, মন খারাপ করইন না যান, থামউক্কা। না রে বাবা, থামতাম কিতা? তাইন আমার বাবার সম্পত্তি একলা দখল করি খাইরা। আমার সম্পত্তি খানো আমারে দিছইন না বুঝাইয়া। আর অখন ইদর মার্কেটিংর বেটাগিরি দেখাইরা। আব্বা, ঘটনা কিতা হাছা নি? হাছা নি মানি? অবশ্য হাছা। আমরা সব কিছু জানি গো মাই। পরর হক মারিয়া খাইলে আল্লাহ বেজার অইন। অউ ধরনর মানুষ তোর বাপ। ওই, ওই, আমি অউ ধরনর মানুষ, আমি তো তুমরারে দিরাম সবতা, তুমরার লাগিও তো কিছু করলাম। জি না চাচা, নিজর দোষ অন্যর গালো চাপাইলেউ খালাস পাওয়া যায় না। ইতা কিতা কও মাস্টর, বুঝলাম না। বুরু ভাই, বালা করি চিন্তা করো। ভাইয়ে পানি ভাত খাইয়া ইদ করতো, আর তুমিতাইন মাছ মাংস খাইয়া ইদ করতা, ইগু পারে নি? মেসাবজি, চিন্তা করবা না, সব জিনিসর সমাধান আছে। এরে, আব্বা ধরো। কিতা? তুমার তানর ইদর মার্কেট তুমিতাইনে করো। এরে, এরে, উবা, উবা, উবা। কেনে অইবো নি? অউ যে একটা কথায় আছে না নি, কার লাগিয়া করলায় চুরি, হে কয় চুর। এরে, বুঝিলিছি। আমার ইদ অইতো নায়, আমার ইদ অইতো নায়। আমি আমার ভুল বুঝতাম পারছি। আমি তুমরার লাগি সব কিছু করলাম, আর তুমরা আমার গুনার ভাগিদার অইতায় নায়। আর আমি অলা বই রইমু আমার ভাইরে থইয়া, ইটা বুরু মিয়া মাইন্না নিতো নায়। আয় রে ভাই, আয়, কান্দিস না। তোরে লইয়া ভাই ইদ করমু, বুঝছস না নি? তোরে লইয়া ইদ করমু ভাই। কান্দিস না। তোর বউরে লইয়া না নি আমরা বাড়িত আইবে। তোর সবতা আমি দিলাইমু, সবতা তোর ঘুরাই দিলাইমু হুজুর। আপনে থাকবা, মাপ জুপ সবতা অইয়া তারতা দিলাইমু। আলহামদুলিল্লাহ। আইও, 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 বুঝিলিছি বুরু মিয়া।